안녕하십니까. 그렇지 않아도 마침 글쓰기가 좀 따분해서 차라리 누구랑 얘기라도 해볼까 싶었는데 이렇게 또 찾아와 주셨네요. 사실 전 작가입니다. 그동안 여기서 꽤나 많은 글들을 썼는데 결국은 뭐 저 스스로를 괴롭힌 거나 마찬가지죠. 저쪽 창가를 볼 때면 정말 세월이 엄청 빠르게 흐르고 있다는 걸 느낍니다. 그리고 그럴 때마다 저는 어떤 질문에 맞닥뜨리게 되는데 도대체 나란 사람은 이 좁디 좁은 공간에서 매일매일 똑같이 무엇을 하고 있는 걸까? 질문은 거창했지만 대답은 간단합니다. 별 수 없죠. 전 작가니까 글을 쓸 수밖에. 가끔 저는 정신이 아주 엉뚱한 데로 가버릴 때가 있습니다. 갑자기 누구랑 얘기를 하다가도 아무런 소리도 들리지 않고 움직이는 입만 보이는데 네, 그렇죠. 하는 식의 건성으로 대답만 하고 있는 겁니다. 처음엔 병원에도 가볼까 생각했지만 주변에 물어보니까 자기들도 다들 비슷한 증상이라는 거예요. 혹시 여러분들은 어떠세요? 그래서 우리에게 처방이 필요한 것 같습니다. 우리의 삶과 이야기 가운데 서로가 서로에게 처방을 주는 거죠. 즉, 우리 모두는 굿닥터, 좋은 의사일 수도 있습니다. 갑자기 아이디어가 하나 떠오르는데요. 이거 진짜 재밌는 연극이 되겠어요. 가만히 있자. 장소는 바로 극장입니다. 연극이 올라가고 있는 극장에 수많은 예술 애호가들이 모여서 서로 인사를 주고받으며 무슨 작품인지는 모르지만 그래도 작품에 대해서 이러쿵 저러쿵 한마디씩 떠들고 있습니다. 하지만 한 사람 예외가 있었으니 그의 이름은 이반. 국립공원 관리부 소속의 말단 공무원 이반에게 인생에 있어서 단 한 가지 열정이 있다면 그것은 바로 연극 관람입니다. 물론 이반도 승진과 출세에 대해서 희망과 야망을 가지고 있으며 맡겨진 일을 아주 열심히 해나가고 있죠. 그리고 오늘 인생의 즐거움을 만끽하기 위해서 연극 수염남 백작 부인의 저녁 공연에 가장 좋은 좌석의 표를 2장 예매했던 것입니다. 이때 우연이라고 하기에는 너무도 신나고 가슴 떨리는 일이 벌어졌으니 바로 이반이 일하고 있는 관리부의 최고 책임자인 미하일 장관이 극장에 나타난 것입니다. 여보, 누구예요? 장관님이신데? 장관님이세요? 잘생겼다. 야, 어떻게. 장관님 안녕하십니까? 뭐라고? 수고하게. 장관님, 전 이반이라고 합니다. 이렇게 만나뵙게 되어 정말이지 큰 영광입니다. 내가 자네를 알던가? 전 장관님께서 담당하고 계신 국립공원관리부 숲불과 개장직을 맡고 있습니다. 한마디로 장관님을 위해 일하고 있는 셈이죠. 그래, 수고하게. 숲불도 관리해주고. 시작한다. 장관님, 제 아내가 인사를 드리고 싶다는데요. 이쪽은 제 아내 소냐입니다. 안녕하세요. 반갑습니다. 이렇게 뵙게 되어 영광입니다. 감사합니다. 사모님, 제 아내 소냐입니다. 안녕하세요, 사모님. 처음 뵙겠습니다. 장관님과 사모님을 뵙게 되어 영광입니다. 전 제 아내의 남편 이반입니다. 안녕하세요. 죄송합니다. 연극 재밌게 보십시오, 장관님. 그러려고 하는 죽일세. 이러한 인생의 기회를 얻게 된 이반은 잔뜩 흥분한 채로 연극을 감상하기 시작했습니다. 이제 이반은 장관과 아는 사이가 되었을 뿐만 아니라 어떻게 보면 친해졌다고도 볼 수 있죠. 하지만 이때 아무런 예고도 경고도 없이 맑은 하늘의 날벼락처럼 이반이 머리를 크게 뒤로 제꼈다가는 아이고, 장관님, 이거 죄송합니다. 제가 죽을 죄를 졌습니다, 장관님. 별거 아니니까 걱정 마. 걱정 말라니. 그럴 리가 있겠습니까?
정말 죄송합니다. 이렇게 흉측한 실수를. 왜 이렇게 호들갑니까? 걱정 말게나. 제가 어떻게 걱정을 안 할 수가 있겠습니까? 절대로 용서하지 못할 죄죠. 제가 머리를 좀 닦아드리겠습니다. 괜찮아. 그만하라니까, 그만! 아, 하지만 제 침이 튀어서 장관님 머리가 온통 침투성인데요. 정말이지 아주 비극적이고 아주 불행한 실수였습니다. 아, 미안합니다. 그놈의 재채기가 갑자기 튀어나왔어요. 제가 참아보러 갈 때는 온통 다 코 밖으로 튀어나오니까 어떡합니까? 아, 네, 죄송합니다. 장관님, 이 감기는 아닙니까? 걱정하지 않으셔도 됩니다. 아마 이 코 속에 먼지가 들어간 모양이에요. 제발! 쉿! 아무리 연극을 보려 해도 이반의 머릿속에서는 조금 전에 그 악몽 같은 순간이 아주 천천히 느린 동작으로 한 장면 한 장면 다시 지나가면서 그 끔찍함이 상기되고 있었습니다. 오늘 연극 참 재밌었어. 네, 아주 재미있었습니다. 특히 결말이 아주 재밌었지. 너무 감동적이었어요. 아, 저 실례합니다. 누구지? 접니다, 장관님. 이반입니다. 여보, 아까 그 재채기. 이제 죽을 때까지 재채기는 절대로 하지 않을 겁니다. 그나저나 날씨가 쌀쌀해져가지고 혹시 감기라도 걸리시면은 제 재채기 때문이라고 오해하실까봐. 아직도 그 걱정인가, 젊은이? 우연히 생길 수 있는 일 아니겠는가? 그나저나 오늘 연극 좀 어땠었나? 참 재밌지 않았나? 아, 예. 정말 재밌었습니다. 아니, 정말 몇 년 만에 웃어봅니다. 그래, 어느 부분이 제일 재밌던가? 저 재채기 할 때를 말씀하시는 거죠? 오늘 죽을 때를 졌습니다, 장관님. 아이고, 에이, 그만하라니까 이제. 여보, 집에 갑시다. 하늘에서 비라도 내리면 큰일 나겠어요. 내 머리는 아주 소중하니까. 함부로 재채기를 하다니. 더구나 당신 머리에 재채기를. 아, 드디어 난 망했구나. 망했어. 내일 아침이면 난 당장 모가지야. 최소한 지금 있는 숯불과에서 잡초가로 쫓겨날 거야. 여보, 너무 깊이 생각하지 마요. 뭐라고? 너무 깊이 신경 쓰지 말라고요. 재채기쯤은 이미 다 잊어버리셨을 거예요. 그럴까? 당신 생각엔 정말 그럴 것 같아? 약간 걱정이긴 해요. 그래서 이반 부부는 걱정스럽게 집으로 돌아갔습니다. 결국 밝게 빛나던 인생의 기회는 산산조각이 나버린 것입니다. 도대체 왜 나한테 이런 인생이 거지? 그놈의 연극으로 뭐하러 가냔 말이야. 아니지. 괜히 뻐기느라 특석에 앉지 말고 낮은 계층 삶기 일반석에 앉을걸. 여보, 평범하게 재채기 할 수 있는 그런 사람들끼리 말이야. 여보. 자, 이제 잘 시간이에요. 잠깐. 내일 아침 장관님을 찾아가 볼까? 직접 찾아가서 아주 예의 바르고 공손하고 매력적으로 해명하면 장관님도 별 수 없이 용서할 수밖에 없을 거야. 아마 다 잊고 계신 장관님께 긁어 부스럼만 생기면요? 아니야, 난 신사야. 점잖은 신사라면 신사답게 행동을 해야지. 그렇게 다음 날이 되었습니다. 하필이면 그날은 장관이 직접 민원을 듣는 날이라서 이반은 앞서온 100여 명의 사람을 기다려야만 했습니다. 거의 밤이 되어서야 결국 이반의 차례가 되었죠. 자, 다음 사람. 제가 마지막 사람입니다. 좋아, 마지막 사람. 장관님, 저입니다. 이반입니다. 무슨 민원 때문에 온 건가? 저는 민원 때문에 여기 온 것이 아닙니다. 그럼 무슨 일로 여기 온 건가? 장관님, 절 못 알아보시겠습니까? 어제 저녁에 그 폭발적인 상황을 만들어낸 사람 아니겠습니까? 아, 도대체 무슨 소리라는 거야? 아니, 제가 어제 저녁에 극장에서 장관님께 재채기를 하지 않았습니까? 그래서 장관님의 그 빛나는 머리에 온통 제 코아침이 가득했고요. 아, 기억나. 혹시 내가 감기라도 걸렸을까봐 걱정돼서 왔나? 정확히 말씀드릴 것이 있어서요. 제가 어제 한 재채기 속에는 아무런 정치적, 사회적 의미도 없는 아주 순수한, 그러니까 신께서 허락하신 행동이라고 볼 수 있겠죠. 그러니까 제 코의 잘못이고 제 코를 만드신 신께서 잘못한 거라고 볼 수 있죠. 죄 많은 이 코는 뭘 하시되 이 코 뒤에 있는 제 몸뚱이는 부디 용서해 주십시오. 제 코를
시민의 하물판에 감옥으로 보내시고 저는 부디 용서해 주십시오, 장관님. 이봐! 내 말 잘 들어! 난 당신 코에 절대 유감도 없어! 그러니 당장 집으로 돌아가서 따뜻한 물이든 찬물이든 좀 샤워를 하라고. 그럼 좀 기분이 나아질 거야. 그리고 다시 이런 바보 같은 일로 날 찾아오지 말라고. 난 오늘 이 많은 민원들 때문에 아주 골치가 아프다고, 골치가. 에이! 오. 감사합니다! 신의 축복이 장관님과 사모님과 온 가족이 넘치기를! 드디어 커다란 안도감이 입안을 감쌌습니다. 그렇게도 무겁던 짐이 일순간 사라진 것이죠. 장관님이 졌던 이 의자를 숭배합니다. 그리고 이 의자에 졌던 장관님의 바지를 숭배합니다. 이반은 신나게 휘파람을 불면서 집으로 향했습니다. 정말이지 인생은 멋지고 기쁘고 행복한 것이었습니다. 오, 신이여! 난 행복합니다! 그러나 이반은 집으로 돌아와서 다시 곰곰이 생각하기 시작했습니다. 가만히 있자. 혹시 내가 아주 잔인하고 무자비한 놀림을 당한 건 아닐까? 장관이 자신을 무시한 게 아닐까? 날 벌 줄 생각도 없으면서 왜 그렇게 무시하는 투로 날 막대한 거지? 소냐! 난 놀림을 당했어! 모욕을 당했다고! 네? 무시를 당해요? 에? 대체 누가 당신같이 친절하고 멋있는 사람을 무시하고 모욕한단 말이에요? 누구냐고? 바로 그 장관이야! 그 빌어먹을 장관이! 대체 뭐라고 그랬는데요? 날 그렇게 교묘하게 놀림을 당해. 맞아. 그런 교활함으로 장관까지 갔을 거야. 모든 게 다 계획이었어. 내가 자기한테 찾아가도록 모든 걸 다 꾸민 거라고. 대체 뭐라고 그랬는데요? 좋아. 당장 가서 얘기를 해야겠어. 지금 이 시간에요? 이 세상은 모든 사람들이 만들어진 평등한 세상이지. 따라서 우리가 모든 사람에게 평등하게 재채기를 할 수 있는 거라고. 무시를 당해야 할 건 내가 아니고 바로 그 장관이야! 그래서 이반은 다시 그자를 무시하러 갔습니다. 장관님! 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 도대체 이 시간에 누구야? 접니다. 절 모르시겠습니까? 제가 다시 왔습니다. 다시 왔다고? 누구지? 이반입니다. 장관님 말씀대로 집에 들어가긴 했지만 더물이나 차물이나 목욕은 절대 하지 않았습니다. 당신 도대체 뭐야? 여기 어떻게 알고 온 거야? 물론 장관님께서는 높으신 귀족이니까 저 같은 하급계층 공무원에게 뭐냐고 부를 수는 있겠죠. 하지만 그 말 속에는 사람이란 명령하는 사람과 복종하는 사람이 있고 또 절 하는 사람과 절 받는 사람인 게 당연하다. 그런 뜻 아니겠습니까? 이봐, 거기 서서 바보 같은 소리를 짓거리지 말고 요건이나 빨리 얘기하라고. 좋습니다. 하층 계급의 목소리를 똑똑히 들려드리겠습니다. 그래서 자네 소속이 어디라고 했지? 국립공원관리부 숲불과입니다. 직급은? 계장입니다. 그래서 요건이 뭐라고 했지? 제가 재치기한 걸 다시 한번 사과드리러 왔습니다. 예, 어제 제대로 사과받았는지 잘 확실하지가 않아가지고 장관님 어제건 그저 우연이었습니다. 그러니까 저를 벌하지 마시고 제 코를 시민형을 보내로 영원히 당장 나가, 당장 나가지 않으면 당신 코앞에 영원히 유배를 보내버릴 테니까. 그나저나 자네 이름이 뭐라고 했지? 제 이름은 당장 나가! 이런 시집이 같은 놈아! 이런 메가 박스 같은 놈! 당장 나가지 않으면 쫓아낼 거야! 당장! 그 순간 이밤의 몸속에서는 뭔가가 무너져 내렸습니다. 아주 깊은 곳에 있는 중요한 어떤 것. 그래서 한번 고장나면 절대로 다시는 고칠 수도 없는 그런 것. 이제는 모든 것이 끝나버린 것입니다. 그 다음 일어난 이야기는 간단합니다. 이반은 집으로 돌아와 코트를 벗고는 조용히 방으로 들어가 그대로 긴 잠에 들었습니다.
인생이란 참으로 가혹하고 잔인한가 봅니다. 뭐 원하신다면 이 이야기의 끝을 바꿔볼 수도 있죠. 이렇게요. 이반은 집으로 돌아와 코트를 벗고는 조용히 방으로 들어가 500만 루블을 상속받았다. 하지만 진짜 우리의 현실은 어떨까요? 가혹한 삶은 아무런 의미가 없는 걸까요?